냉장고 김치 냄새 없애는 법. 아, 또 냉장고 김치 냄새 올라온다. 아무리 치워도 냉장고 속 김치 냄새가 은근히 안 빠지죠? 근데 이거 하나면 진짜 끝나요. 그릇에 베이킹소다 한 스푼 담아서 냉장고에 넣어두세요. 습기랑 냄새를 같이 빨아들여요. 커피 좋아하시면 커피 찌꺼기도 완전 효과 있어요. 이틀만 지나면 김치 냄새 사라진 거 바로 느껴져요. 진짜 간단하니까 오늘 바로 해보세요. 도움이 되셨다면 좋아요와 구독 눌러주세요.